안녕하십니까. 김쌤 중국어입니다. 오늘은 구독자 고철민님의 부탁으로 중국 노래를 한번 풀이해 보도록 하겠습니다. 자, 이분은 노래 '덩니 덩러 나머지오'를 부탁했어요. 그래서 요거를 풀이하도록 하겠습니다. 제목 '덩니 덩러 나머지오', '덩니 덩러 나머지오'. 자, 노래 누가 불렀냐? 지롱. 지롱. 그리고 두 사람 불렀어요. 乐凡, 乐凡. 두 사람 불렀습니다. 자, 지롱, 지롱, 乐凡, 乐凡, 乐凡. 等你等了那么久. 자, 봅시다. 等你等了那么久. 等你我等了那么久，等你我等了等了那么久，等하면 기다리다 기다리다, 等你너아 너가 돼요. 等你너를 기다린다 너를 기다린다, 等你너를 기다린다. 너를 기다리는데, 나는 덩러 기다렸다. 나머지요, 그렇게 오랫동안. 나머, 그렇게. 나머, 그렇게. 지오, 형용사, 오래되다. 지오, 오래되다. 덩니, 덩러 나머지요, 너를 기다리는데 나는 참 오랫동안 기다렸다. 花开花落，花开花落，不见你回头。花开花落，不见你回头。花，꽃이에요, 꽃. 开, 피다. 花, 落, 꽃이 지다. 그래서 꽃이 피고 꽃이 지고, 꽃이 피고 꽃이 지고 하면 세월이 흘러간다 라는 뜻이죠. 花开花落, 꽃이 피고 지고, 세월이 아무리 지나가도 不见你回头, 不见, 见하면 보다란 뜻이 되는데, 不见하면 보이지 않는다. 문장은 요령껏 이해하기. 不见你回头, 不见, 보이지 않는다. 你回头, 回하면 돌아서다, 돌아서다 또는 돌아본다. 头, 머리. 그래서 네가 머리를 돌이키는 거를, 돌려놓는 거를 보이지 않는다. 즉, 네가 나한테 돌아오는 거를, 네가 나한테 돌아오는 것이 보이지 않는다 라는 뜻이 되죠. 花开花落, 不见你回头. 花开花落, 不见你回头. 꽃이 피고 지고 세월이 아무리 흘러가도 너는 나한테 돌아오지는 않는다. 多少个日夜，多少个日夜 想你泪而流，多少个日夜，多少个日夜哈，日하면낮 시간이란 뜻이고, 夜하면밤 시간이란 뜻이에요. 个는 개수가 되는 거고, 多少 얼마, 그래서 多少个日夜，多少个日夜 하면 얼마나, 얼마나 많은, 많은 밤과 낮 동안에, 얼마나 많은 밤과 낮 동안에, 샹니, 샹니, 너를 그리워한다. 너를 그리워해서, 샹니, 너를 그리워해서 어느 정도냐, 레이 얼 류. 레이 얼 하면 눈물이에요. 레이 얼 하면 눈물이 되는 거고, 류 하면 흐르다, 흐르다. 그래서 눈물이 흐른다가 되죠. 그래서 얼마나 많은 밤과 낮 동안에 너를 그리워하면서 내가 눈물을 흘리고 있었던 건가, 그런 나날이 얼마나 많았더냐 라는 뜻이 되죠.
望穿秋水，盼你几多愁。望穿秋水，望 하면 멀리 있는 거를 멀리 내다본다를 멀리 바라보다를 望가 돼요. 자, 바라봐서 어느 정도로 무엇을 바라보냐? 바라봐가지고 뚫어졌어요. 무엇이? 秋水, 가을 물이. 가을 물이, 즉 가을 흐르는 강물이가 되겠죠. 그래서 먼 곳에 있는, 아주 먼 곳에 있는 그 강물, 그 강물가 아니고 그냥 멀리 그 곳이 뜻하는 거죠. 그래서 먼 곳에 있는 저 강물 또는 저 무엇을 내가 바라봐가지고 그것이 다또 구멍이 날 정도다, 이런 뜻이 되죠. 望穿秋水, 盼你. 그래서 그것을 무엇을 의미하냐면 판니, 판 하면 바래다는 거죠. 네가 돌아오는 거를 바래는 거예요. 그래서 네가 돌아오기를 내가 바래고 또 바래면서 그 와중에 내가 그 시간 동안 내가 얼마나 많은지 또 쳐오 지또 쳐오 하면 지 하면 몇가 되는데 지도초 초하면 슬픔이에요. 슬픔. 지도초 하면 얼마나 많은 슬픔이 있었던 건가 라는 뜻이 되죠. 그래서 望穿秋水 盼你 지도초 望穿秋水 盼你 지도초 멀리 멀리 내다보면서 너를 그리워하면서 네가 돌아오는 거를 바래고 또 바라면서 내가 얼마나 많은 슬픔을 안고 살고 있는 건가 라는 뜻이 됩니다. 想你我想了那么久想你我想了那么久 想你, 너를 그리워한다. 想, 그리워한다. 想你, 너를 그리워한다. 我想了那么久. 那么久, 그렇게 오랫동안. 久, 오래되다. 나는 오래, 그렇게 오래된 시간 동안, 그렇게 오래된 시간 동안 나는 너를 그리워하면서 살았다. 春去秋来. 춘, 취, 秋, 来, 춘, 봄이에요. 봄, 춘, 봄. 춘, 취, 봄이 가고, 秋, 가을, 가을, 来, 오고, 또 오고. 그래서 봄이 가고, 가을이 오고, 시간이 흐른다가 되죠. 燕, 来, 又, 飞, 走. 燕 하면 제비가 되는 거죠. 제비, 즉 철새가 되죠. 제비가 오고 그리고 또 날라 飞 날아가다 飞走 날아서 갔다. 그래서 합쳐서 春去秋来 燕来又飞走 하면 엄청 많은 시간들이 흘렀다라는 뜻이 되는 거죠. 자, 다음에 日日夜夜守着你那份温柔. 日日夜夜 하, 日日夜夜. 양사가 요렇게 중첩을 하면 무슨 뜻이냐? 모든 또는 수많은가 되죠. 그러니까 모든 밤과 아니 모든 낮과 모든 밤 동안, 즉 수많은 수많은 낮 시간과 수많은 밤 시간 동안 守着 지킨다가 되죠. 지킨다. 무엇을 지키냐? 你那份温柔, 你, 너 나份 그 부드러움, 그 따뜻함, 그 사랑이 되겠죠. 그래서 네가 네 나份 温柔 하면 네가 여기서 나를 쓰면 즉 네가 한때는 나에게 준그 사랑을 내가 그걸 지키면서 즉 그거를 그리워한다는 거가 되겠죠. 그래서 수많은 밤과 낮 시간 동안 한때는 네가 나한테 준그 사랑을 나는 그걸 그리워하면서 란 느낌입니다. 不知何时能和你相守.不知 알지 못한다. 不知 알지 못한다. 何时 하면 什么时候과 같은 거예요. 何时 즉 언제. 何时 언제란 뜻입니다.
그래서 알지 못한다, 언제 能 뭐뭐 할수 있다, 和你 和 하면 뭐뭐와 뭐뭐과 란 뜻이 됩니다. 和你 너랑 相守 하면 같이 지낸다는 거죠. 그러니까 같이 서로 떨어지지 않고 같이 살아가는 그런 모습을 相守라고 하는 겁니다. 그래서 언제 何时 언제 너랑 和你 너랑 같이 서로 동반하면서 살수 있는 건지 그것이 언제가 될 것인지 不知 알지 못한다 나는 알지 못한다 란 뜻이 됩니다. 자 다음에 就这样 이렇게 현재 내 모습 이렇게 就这样 이런 모습으로 就这样 이렇게 이런 모습으로 默默想着你 默默 하면 묵묵히 默默 묵묵히 想着你 너를 그리워하면서 지금 나의 이 모습 지금 이 현재의 나의 이런 모습 이대로 나는 너를 묵묵히 그리워하면서 就这样 이렇게 이런 모습으로 묵묵히 把你记心头 바아 뭐뭐을 뭐뭐를 전치사가 되어 바니 하면 너를 너를 찌 하면 기억하다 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 신토 마음속에 기억하면서 너를 내 마음속에 요렇게 고이 간직하고 그리워하면서 요런 뜻이 됩니다. 자 다음에 天上的云哈 저 멀리 내다보면서 天上的云 하늘의 저 구름 天 하늘 上 하늘 위에 저 구름 云 하면 구름이 됩니다. 자 天上的云 먼 곳에 있는 하늘 위에 있는 저 구름 蓝闪的 아주 느슨하게 나른하게 이런 모습이 돼요. 나른하게 그러면 란샨더의 분위기가 돼요. 란샨더 나른하게 짜이 여우저우 여우 원래는 수영하다 이런 동작을 되는데 여우저우 하면 흘러가듯이 유유히 간다 이거죠. 유유히 간다. 짜이 하면 뭐뭐 하고 있는 중이다 라는 뜻이 됩니다. 그래서 합쳐서 天上的云 란샨더 在游走하면 하늘 위에 저 구름은 나른하게 유유히 흘러가고 있다. 你可知道我的忧愁？你可知道？你可知道？你可知道？너는알고있냐？你可知道？너는알고있냐？我的忧愁，我的忧愁。나의 슬픔을 그래서 너는 나의 슬픔을 알고 있는 건가? 라는 뜻이 되고 就这样 默默爱着你 같은 느낌이죠. 就这样 현재 이 모습 이대로 나는 이렇게 默默 묵묵히 爱着你 너를 사랑하고 있으면서 너를 사랑하면서 海枯石烂，我不放手。啊，名词也大到那样。海枯石烂呢？海枯石烂，海枯石烂，该得讲。海하면바다가돼요，바다。枯하면나무가바싹마른다，그게枯가돼요。아，枯。그래서海枯하면바닷물이다마른다는거죠。바닷물이다마르고。石 하면 돌이 됩니다. 돌, 烂 하면 썩다란 뜻이에요. 그렇다고 우리가 뭐 돌이 썩다라고 말하기가 좀 그렇죠. 그래서 海枯石烂 하면 돌이 가루가 된다 하더라도 海枯石烂 我不放手 放手 하면 잡고 있는 손을 놓다란 뜻이 됩니다. 근데 不放手 하면 잡고 있는 손을 놓지 않겠다란 뜻이 되겠죠. 합쳐서 海枯石烂 我不放手 하면 바닷물이 다 마르고
세상에 있는 돌들이 다 가루가 된다 하더라도, 즉 수천 수만의 세월이 흐른다 하더라도, 我不放手, 나는 결코 너 잡고 있는 너 손을 너의 손을 그러니까 잡고 있던 너의 손을 네 손을 나는 놓지 않을 것이다 라는 뜻이 됩니다. 不管未来的路, 不管 관여하지 않는다가 되어 관하면 관여한다, 참견한다. 그 不管가 하나의 접속사가 되는데, 무엇을 막론하고 상관하지 않다, 개의치 않다가 됩니다. 不管 무엇을 상관하지 않냐, 未来 미래. 未来 하면 미래, 未来的路 길이가 됩니다. 길, 路 하면 길. 그래서 미래의 길, 즉 가고자 하는 길이 有多久? 多 뒤에 형용사가 따라오면 多 뒤에 久는 형용사가 돼요. 多 뒤에 형용사가 따라오면 물어보는 뜻이에요. 물어보는 의미를 갖게 됩니다. 그래서 多久 하면 얼마나 오래되냐라는 뜻이 돼요. 그래서 가고자 하는 길이 未来的路 가고자 하는 길이 얼마나 오래 되는지, 즉 얼마나 먼지 긴지 不管 상관하지 않는다 라는 뜻이 되죠. 宁愿 양보를 한다는 거예요. 宁愿 这样为你守候 这样 이렇게 为你 하면 너를 위하여, 为는 위하여가 돼요. 为 위하여, 자 어디 갔나? 为 为你 하면 너를 위하여 守候, 그 자리에서 떠나지 않고 지킨다, 그 자리를 지킨다가 守候란 뜻이 됩니다. 그래서 宁愿 그러니까 앞에 있는 구절과 이어서 가고자 하는 길이 얼마나 먼지 긴지 나는 그것을 다 상관하지 않고 이렇게 너를 위해서 이 자리에서 나는 지키겠다, 이 자리를 지키겠다, 네 곁을 내가 지키겠다 란 뜻이 됩니다. 자, 두 번째 문장도 같아요. 자, 이렇게 됩니다. 자, 처음부터 다시 한번 읽어드리도록 하겠습니다. 等了那么久，等你，我等了那么久，너를참 오랫동안 기다렸다. 花开花落，不见你回头。꽃이 피고 지고 너는 돌아오지는 않았다. 多少个日夜想你，泪儿流。얼마나 많은 밤과 낮 동안 나는 너를 그리워하면서 눈물을 흘렸다. 望穿秋水，盼你几多愁。흘러가는 저 가을 강물을 바라보면서 너를 기다리면서 얼마나 많은 슬픔이 내게 있었더냐. 想你，我想了那么久，너를 참 오랫동안 그리워했다. 春去秋来，雁来又飞走。 봄이 가고 가을이 오고 제비가 오고 또 날아갔다. 日日夜夜守着。 네 나份 温柔 수많은 밤과 낮 동안 너의 사랑을 그리워하면서 不知何时能和你相守 언제 다시 만날 건지 다시 같이 있을 수 있을 건지 就这样 默默想着你. 이렇게 나는 너를 그리워하면서, 묵묵히 그리워하면서, 就这样把你记心头. 이렇게 나는 너를 마음속에 꼭
고이 간직하면서 天上的云 蓝闪的在游走 하늘의 저 구름은 요요히 흘러가는데 你可知道我的忧愁 너는 내 슬픔을 알고 있는 건가 就这样默默爱着你 이렇게 묵묵히 너를 사랑하면서 海枯石烂我不放手 바다가 마르고 돌이 가루가 된다 하더라도 나는 그대의 손을 놓지 않을 것이야. 不管未来的路有多久 갈 길이 얼마나 먼지 긴지 나는 상관하지 않는다. 宁愿这样为你守候 이렇게 나는 너를 기다린다. 宁愿这样为你守候 이렇게 나는 너를 기다린다. 김쌤 중국어였습니다. 프리가 마음에 드셨다면 구독과 좋아요를 부탁드립니다. 감사합니다.